งผลาญนิวรณ์ห้าให้หาย สืบสายวิตกวิจารปีติ สิริรวมสุขเอกัคคตา ต่อมาให้เถิงฌานสี่ พร้อมด้วยวสีทั้งห้า เจริญมรรคาพระอริยสมังคี ล้างธุลีกิเลสให้สูญ ตัดมูลอาสวะอนุสัย ห่างไกลสังโยชน์ทั้งปวง ล่วงเถิงประโยชน์ยิ่งใหญ่ ขอคุณพระรัตนตรัย คุณไท้ธิราชเทวา คุณมารดาบิดาครูอาจารย์ คุณความดีทุกๆ ประการ จงมาเป็นที่พึ่งแก่ข้าพเจ้า บรรเทาทุกข์ร้อนให้เหือดหาย ทำลายมารห้าให้พินาศ ปราศจากภยันตรายนิรันดร์ เกษมสันต์ประสบสิ่งเสมอใจ สมดังมุ่งหมาย ณ กาลบัดนี้เทอญ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันหมดทั้งสิ้น เราอุทิศบุญกุศลของเราให้หมดด้วยกัน อเวรา จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อโรคา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความเจ็บไข้ลำบากกายลำบากใจเลย อัพยาปัชฌา จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นนี้เทอญ โดยความเกิด ชรา มรเณนะ โดยความแก่และความตาย โสเกหิ ปริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ โดยความโศก ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจทั้งหลาย ทุกโข ติณณา เป็นผู้ถูกความทุกข์อย่างเอาแล้ว ทุกขปเรตา เป็นผู้มีความทุกข์เป็นเบื้องหน้าแล้ว อเปวนามิมัสสะ เกวรัสสะ ทุกขขันธัสสะ อันตกิริยา ปัญญาเยธาติ ธรรมไฉน การทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้ จะพึงปรากฏชัดแก่เราได้ จิระปรินิพพุตัมปิตัง ภะคะวันตัง อุทธิสสะ อะระหันตัง สัมมาสัมพุทธัง เราทั้งหลายอุทิศเฉพาะพระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้น สัทธา อาคารัสสะมา อนาคาริยัง ปัพพชิตา เป็นผู้มีศรัทธาออกบวชจากเรือนไม่เกี่ยวข้องด้วยเรือนแล้ว ตัสมิง ภะคะวะติ พรหมจริยัง จารามา ประพฤติอยู่ซึ่งพรหมจรรย์ในพระผู้มีพระภาคเจ้า พระองค์นั้น ภิกขูนัง สิกขาสา จีวะสมาปันนา ถึงพร้อมด้วยสิกขาและธรรมเป๋นเครื่องเลี้ยงจีวิตของภิกษุทั้งหลาย ตัง โน พรหมจริยัง อิมัสสะ เกวะลัสสะ ทุกขคันธัสสะ อันตกิริยายะ สังวัตตุ ขอให้พรหมจรรย์ของเราทั้งหลายนั้น จงเป็นไปเพื่อการทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้เทอญ จิระปรินิพพุตัมปิตัง ภะคะวันตัง สะระณัง คะตา เราทั้งหลายผู้ถึงแล้วซึ่งพระผู้มีพระภาคเจ้า แม้ปรินิพพานนานแล้ว พระองค์นั้นเป็นสรณะ ธัมมัญจะ สังฆัญจะ ถึงพระธรรมด้วย ถึงพระสงฆ์ด้วย ตัสสะ ภะคะวะโต สาสะนัง ยะถาสติ ยะถาพลัง มะนะสิกะโรมะ อะนุปปะติปัจฉามะ จักทำในใจ๋อยู่ ปฏิบัติต๋ามอยู่ ซึ่งคำสั่งสอนของพระผู้มีพระภาคเจ้านั้นต๋ามสติก๋ำลัง สาสานุปฏิปัตติ ขอให้ความปฏิบัตินั้นๆ ของเราทั้งหลาย อิมัสสะ เกวะลัสสะ ทุกขคันธัสสะ อันตกิริยายะ สังวัตตุ จงเป็นไปเพื่อการทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้เทอญ หันทะมะยัง อารักขะกัมมะฐานะคาถาโย ภะณามะเส พุทธานุสติ เมตตา จะ อะสุภะ มะระณัสสติ อิจิมา จะตุรารักขา กาตัพพา จะ วิปัสสนา กัมมฐานทั้งสี่นี้คือ พุทธานุสติ การระลึกถึงพระคุณของพระพุทธเจ้า เมตตา การปรารถนาให้ผู้อื่นเป็นสุข อสุภะ การพิจารณากายให้เห็นเป็นของไม่งาม มรณสติ การระลึกถึงความตาย การปฏิบัติภาวนาทั้งสี่นี้ ชื่อว่าอารักขกัมมฐาน และวิปัสสนาอันพึงบำเพ็ญ วิสุทธธรรมสันตาโน อนุตตรายโพธิญา โยคะโตจะปะโพธาจะ พุทโธ พุทโธติ ญาญาเต พระพุทธเจ้าทรงมีพระทัยที่บริบูรณ์ด้วยพระธรรมอันบริสุทธิ์ ทรงเป็นผู้รู้ผู้ตื่นผู้เบิกบาน มีพระปัญญาตรัสรู้ธรรมอันยอดเยี่ยม ทรงชักนำสั่งสอนหมู่มนุษย์ให้ดำเนินชีวิตอย่างถูกต้อง นรา นรติราชานะ เพทา สัตตา สุเขสิโน สัพเพปิ สุขิโน โหนตุ สุขิตัตตา จะ เขมิโน สัตว์ทั้งหลาย ทั้งมนุษย์ อมนุษย์ และดิรัจฉาน ต่างเป็นผู้แสวงหาความสุขด้วยกันทั้งนั้น ขอสัตว์ทั้งหลายเหล่านั้นจงเป็นผู้มีความสุข และเป็นผู้มีความเบิกบาน เพราะถึงซึ่งความสุขนั้นเถิด เกสะโลมาธิชะวานัง อะยะเมวะสะมุสสะโย กาโยสัพโพปิเชคุโช วันนาทิโตปฏิกุโล กายนี้แล เป็นที่รวมแห่งซากศพ มีผมขนเป็นต้น ซึ่งล้วนแต่เป็นของน่าเบื่อหน่าย เป็นของปฏิกูล โดยมีสีและกลิ่นอันน่าเกลียดเป็นต้น ชีวิตินทริยุปปะเชทะสังขาตะมรณัง สิยา สัพเพสัง ปิฏะปาณีนัง ตัณหิ ทุวัง นะ จีวิตัง ความตายคือความแตกสลายแห่งชีวิต จะมีแก่สัตว์ทั้งหมดทั้งสิ้นในโลกนี้ เพราะว่าความตายเป็นของเที่ยง ชีวิตความเป็นอยู่เป็นของไม่เที่ยง ดังนี้แล หันทะ มะยัง อภิณหปัจจเวกขณปาฐัง ภะณามะเส ชะราธัมโมมหิ ชะรัง อะนะตีโต เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ พยาธิธัมโมมหิ พยาธิง อะนะตีโต เรามีความเจ็บไข้เป็นธรรมดา จะล่วงพ้นความเจ็บไข้ไปไม่ได้ มรณะธัมโมมหิ มรณัง อะนะตีโต เรามีความตายเป็นธรรมดา จะล่วงพ้นความตายไปไม่ได้ สัพเพหิ เม ปิเยหิ มะนาเปหิ นานาภาโว วินาภาโว เราจะละเว้นเป็นต่างๆ คือว่าเราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง กัมมัสสะโกมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโณ เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย ยัง กัมมัง กะริสสามิ กัลยาณัง วา ปาปะกัง วา ตัสสะ ทายาโท ภะวิสสามิ เราทำกรรมอันใดไว้ เป็นบุญหรือเป็นบาป เราจะเป็นทายาท คือว่าเราจักต้องได้รับผลของกรรมนั้นๆ สืบไป เอวัง อัมเหหิ อภิณหัง ปัจจเวกขิตัพพัง เราทั้งหลายควรพิจารณาอย่างนี้ทุกวันทุกวันเถิด หันทะ มะยัง สัพพปัตติทานะคาถาโย ภะณามะเส ปุญญัสสิทานิ กะตัสสะ ญาณัญญานิ กะตานิ เม เตสัญจะ ภาคิโน โหนตุ สัตตานันตะปะมาณะกา สัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ จงมีส่วนแห่งบุญที่ข้าพเจ้าได้ทำในบัดนี้ และแห่งบุญอื่นที่ได้ทำไว้ก่อนแล้ว เย ปิยา คุณะวันตา จะ มัยหัง มาตา ปิตาทะโย ทิฏฐา เม จะ ปะยาทิฏฐา วา อัญเญ มัชฌะตะเวริโน คือจะเป็นสัตว์เหล่าใด ซึ่งเป็นที่รักใคร่และมีบุญคุณ เช่นมารดาบิดาของข้าพเจ้าเป็นต้นก็ดี ที่ข้าพเจ้าเห็นแล้วหรือไม่ได้เห็นก็ดี สัตว์เหล่าอื่นที่เป็นกลางๆ หรือเป็นคู่เวรกันก็ดี สัตตา ติฏฐันติ โลกัสมิง เต ภุมมา จตุโยนิกา ปัญเจกจตุโวการา สังสะรันตา ภวาภเว สัตว์ทั้งหลายตั้งอยู่ในโลก อยู่ในภูมิทั้งสาม อยู่ในกำเนิดทั้งสี่ มีขันธ์ห้าขันธ์ มีขันธ์ขันธ์เดียว มีขันธ์สี่ขันธ์ กำลังท่องเที่ยวอยู่ในภพน้อยภพใหญ่ก็ดี ญาตัง เย ปัตติทานะเม อนุโมทันตุ เต สะยัง เย จิมัง นัปปะจานันติ เทวา เตสัง นิเวทะยุง สัตว์เหล่าใดรู้ส่วนบุญที่ข้าพเจ้าแผ่ให้แล้ว สัตว์เหล่านั้นจงอนุโมทนาเองเถิด ส่วนสัตว์เหล่าใดยังไม่รู้ส่วนบุญนี้ ขอเทวดาทั้งหลายจงบอกสัตว์เหล่านั้นให้รู้ มายา ทินนานะ ปุญญานัง อนุโมทนาเหตุนา สัพเพ สัตตา สะทา โหนตุ อเวรา สุขะจีวิโน เขมัปปะทัญจะ ปะปนตุ เตสา สาสิชะตัง สุภา เพราะเหตุที่ได้อนุโมทนาส่วนบุญที่ข้าพเจ้าแผ่ให้แล้ว สัตว์ทั้งหลายทั้งปวง จงเป็นผู้ไม่มีเวรอยู่เป็นสุขทุกเมื่อ จนถึงบทอันเกษมกล่าวคือพระนิพพาน ความปรารถนาที่ดีงามของสัตว์เหล่านั้นจงสำเร็จเถิด ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาว ห่มขาว เข้าวัด ฟังธรรม ทำบุญ ใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณสิยัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค ไสยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานักขันธา ทุกขา อิทัง โข ปะนะ ภิกข ขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคะสะหะคะตา ตัตระตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสา เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยะสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยะสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสะมุทะโย อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรโธ อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรโธ อะริยะสัจจัง สัจฉิกาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปา ทิตัง โข ปะนิทัง ทุกขะนิโรโธ อะริยะสัจจัง สัจฉิกะตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ยาวะกีวัญจะ เม ภิกขะเว อิเมสุ จตูสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง นะ สุวิสุทธัง อะโหสิ เนวะ ตาวาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จตูสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทะปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ เวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเนนะ วา พราหมะเณนะ วา เทเวนะ วา มาเรนะ วา พรัหมุนา วา เกนะจิ วา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมห จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธมนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธมนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธมนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธมนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปรนิมมิตวสวัตตี เทวา สัทธมนุสสาเวสุง ปรนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธมนุสสาเวสุง เอตัม ภควตา ปาราณสิยัง อิสิปตเน มิคทาเย อนุตตรัง ธัมมจักกัง ปวัตติตัง อัปปติวัตติยัง สมเณนะวา พราหมเณนะวา เทเวนะวา มาเรนะวา พรหมุนาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สัตโต อัพภุคคัชฌิ อะยัญจะ ทัสสะสหัสสี โลกธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตโพ โกณฑัญโญ อัญญาสิ วัตโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ เมตตาพรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอกาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทะสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิ Sabbītiyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yāmīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā. Atthi anodhiso pharaṇā mettā cetovimutti. Atthi odhiso pharaṇā mettā cetovimutti. Atthi disā pharaṇā mettā cetovimutti. Atthīhākārehi anodhiso pharaṇā mettā cetovimutti. Katihākārehi odhiso pharaṇā mettā cetovimutti. Katihākārehi disā pharaṇā mettā cetovimutti. Pañcahākārehi anodhiso pharaṇā mettā cetovimutti. Sattahākārehi odhiso pharaṇā mettā cetovimutti. Dasahākārehi disā pharaṇā mettā cetovimutti. Katamehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti. Sabbe sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pāṇā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe bhūtā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puggalā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe attabhāvapariyāpannā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti. Katamehi sattahākārehi odhiso pharaṇā mettā cetovimutti. Sabbā itthiyo averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe purisā averā abyāpajjhā anīghā สุขี อัตตานัง ปะริหารันตุ สัพเพ อะริยา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อะนาริยา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ เทวา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ มนุสสา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ วินิปาติกา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ อิเมหิ สัตตะหา กาเรหิ โอทิโส ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ทัสสะหา กาเรหิ ทิสสา ปะระณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุตตรายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปุรัตถิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุตตรายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ เห ถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุปะริมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ อิเมหิ ทัสสะหา กาเรหิ ทิสายะ ปะระณา เมตตา เจโตวิมุตติ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุก ขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ธรรมะ สวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะ สวัสดี สวัสดียามเจ๊า ญาติโยมทุกท่านทุกคน ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจั๋นทร์ตี้ 30 เดือนสิงหาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 11 เหนือ แฮม 7 ค่ำ แฮม 7 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ 30 สิงหาคม วันพูกเป๋นวันแฮม 8 ค่ำ เป๋นวันพระวันศีล วันพูกวันก๋าน แล้วก็เป๋นวันสิ้นเดือน วันพูกนี้ เดือนสิงหาคมนี้มีอยู่ 31 วัน เหลือเวลาแถมวันเดียว วันพูกก็หมดละ เดือนสิงหาคมก็เข้าสู่เดือนกันยายน ซึ่งเป๋นเดือนตี้ 9 ของปี๋ ถ้าบ่นับเดือนนี้ก็เหลือเวลาแถม 3 เดือน ก็จะหมดละ ปี๋ 2564 เข้าพรรษามาได้เกิ่งค่อนแล้ว ศรัทธาญาติโยมท่านตังหลาย รายก๋านธรรมะก็อยู่กับญาติโยมไปเจ๊าค่ำเจ๊าค่ำ ได้ฮับฟังกั๋นตึงวันตึงวัน ฮ้องกั๋นลุกปลุกกั๋นตื่น มีธรรมะไปเถิงบ้านเถิงจอง บางท่านก็ตื่นเจ๊า ตั้งแต่ตี๋ 3 ตี๋ 4 บางท่านก็ลุกมาจับเวลานี้ปอดี สำหรับเจ๊านี้จะนำเสนอเรื่องเกี่ยวกับก๋านได้มีดวงต๋าหันธรรม เฮาจั้งได้ยิน จั้งได้ยินเวลาเฮาฟังชาดกก็ดี ฟังพุทธประวัติก็ดี จั้งได้ยินว่ามีพุทธสาวกรูปนั้นรูปนี้มีดวงต๋าหันธรรม ดวงต๋าหันธรรมในตี้นี้คือหันอริยสัจสี่ ก๋านหันแจ้งก็จะต้องมีก๋านศึกษา แล้วก็มีก๋านปฏิบัติไปต๋ามลำดับ ศึกษาจากพื้นฐาน ไปเถิงจุดตี้สูงสุด แล้วก็มีก๋านพิสูจน์ทดลองอย่างจริงจัง เ ถึงจะเกิดดวงต๋าหันธรรมขึ้นมาได้ แยกหื้อญาติโยมฟังอยู่ 12 ข้อ 13 ข้อ ดังต่อไปนี้ว่า ดวงต๋าหันธรรมนี่ต้องหันจาใด หันว่าความตุ๊กข์เป๋นปัญหาใหญ่หลวงสำหรับมนุษย์ทุกคน ความตุ๊กข์คือความบ่สบายก๋าย ความบ่สบายใจ๋ อย่างตี้เฮาสวดมนต์กั๋น ความบ่สบายก๋าย ความบ่สบายใจ๋ ความคับแค้นใจ๋ อันนี้ก็เป๋นตุ๊กข์ ความโศกเศร้าเสียใจ๋ นะ หันตุ๊กข์ในอริยสัจสี่ ศรัทธาญาติโยม ถ้าเฮาจะมีชีวิตอยู่โดยตี้บ่มีความตุ๊กข์เลยเนี่ย ก็นับว่าเป๋นผู้โจคดีอย่างตี้สุด แต่มันบ่มี อย่างน้อยเฮาก็ตุ๊กข์กับสังขารร่างก๋ายของตั๋วเองนี่ จุดเริ่มต้นก็เอาตั๋วอี้ก่อน น้อมเข้ามาใส่ตั๋วเฮา สอนตั๋วเฮา คือมาสนใจ๋เรื่องตุ๊กข์ตั๋วนี้ มันเป๋นความจริงอะ เจ๊ามาเฮาก็จะต้องตุ๊กข์กับสังขารร่างก๋าย ต้องปาไปอาบน้ำแปรงฟัน ต้องปาไปกิ๋นไปถ่ายอะ ความฮ้อนความหนาวหมู่เนี่ยนะ บ่เต้าแต่นั้นก็ยังมีความตุ๊กข์ตี้เกิดจากก๋านแก่เจ็บ ก๋านพลัดพราก ก๋านสูญเสีย ก๋านดีใจ๋เสียใจ๋ ก๋านสมหวังผิดหวังหมู่นี้แถม เนี่ย เฮาหัน มีหื้อเฮาได้หันเกือบทุกวันเลย เมื่อเฮาเข้าใจ๋อย่างอี้แล้ว เฮาก็จะกึ๊ดว่า เออ ความตุ๊กข์นี่บ่ใจ้มีกับเฮา เฮาก็จะต้องยึดหลักไว้ แล้วก็นำมาพิจารณา อันตี้สอง หันอะหยังแถม อันนี้เป๋นความเข้าใจ๋ เข้าใจ๋ว่าความตุ๊กข์ตางก๋ายนั้นเป๋นธรรมชาติ ตี้บ่มีใผสามารถหลีกเลี่ยง หรือว่าแก้ไข หรือว่าหื้อมันหมดไปเสี้ยงไปได้ ความตุ๊กข์ตางก๋ายก็ได้แก่ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย คนฮักจากไป ก๋านพลัดพราก แต่ความตุ๊กข์ตางใจ๋นั้น มันเป๋นสิ่งตี้เกิดขึ้นมาจากจิตใจ๋ของเฮาตี้เฮาปรุงแต่ง เฮาจินตนาก๋าร เฮาคาดคะเน เฮากังวล เฮาวิตก สิ่งหมู่นี้บางทีมันก็เกิดขึ้นมาเอง ฉะนั้นก็เลยเป๋นสิ่งตี้เฮาสามารถตี้จะแก้ไขได้ วิธีก๋านดับตุ๊กข์ตั๋วนี้คือเฮาบ่ต้องไปปรุงแต่งนะ ศรัทธาญาติโยม อันตี้สาม เฮาก็ต้องยอมฮับว่าความตุ๊กข์ตางใจ๋นี่มันเกิดขึ้นได้กับทุกคน เกิดขึ้นจากก๋านปรุงแต่งของจิต แล้วมันก็สามารถดับด้วยก๋านหยุดก๋านปรุงแต่ง ปัญหาต่อไปก็คือเฮาบ่สามารถจะหยุดก๋านปรุงแต่งของจิต ตี้เยียะหื้อเกิดความตุ๊กข์ใจ๋ได้ จุดนี้กึ๊ดว่าใผๆ ก็คงจะเข้าใจ๋ แต่บ่ฮู้วิธีดับว่ามันจะดับได้อย่างใด ดับอย่างถูกต้อง อันนี้คือสิ่งตี้พุทธองค์สอนไว้ คือสอนวิธีก๋านดับตุ๊กข์ตางใจ๋นี้ โดยก๋านใจ๊ศีล สมาธิ ปัญญา เอามาทำงานร่วมกั๋น ศีล สมาธิ ปัญญานี่เป๋นพื้นฐาน ต่อมาข้อตี้สี่คือเรื่องศีลก็คือ ก๋านฮักษากายวาจ๋าใจ๋หื้อสงบเรียบร้อยนะ โดยสรุปก็คือเฮาบ่มีเจตนาตี้จะไปเบียดเบียนชีวิตทรัพย์สิน สามีภรรยาผู้อื่น รวมจ๋นเถิงก๋านตี้เฮาบ่ไปโกหก อู้กำหยาบส่อเสียดเพ้อเจ้อ แล้วก็มัวเมาอบายมุข ข้อตี้ห้า ถ้าเป๋นสมาธินี่ก็คือก๋านตี้เฮามีความตั้งใจ๋มั่น ตั้งใจ๋อยู่กับความกึ๊ด อยู่กับก๋านอู้ก๋านกระทำ มีจิตตี้ประกอบด้วยสมาธิ เป๋นสัมมาสมาธินะ อันนี้เฮาก็สามารถฝึกฝนสมาธิหื้อได้ โดยก๋านตั้งใจ๋กึ๊ดอู้ธรรมในชีวิตประจ๋ำวันของเฮา แล้วก็บ่ต้องไปเพ่งอะหยังเกินไปนะ โดยก๋ำหนดตี้ลมหายใจ๋ของเฮาควบคู่กับก๋านทำงานไปตลอดเวลาทุกขณะตี้กึ๊ด ทุกขณะตี้อู้ ทุกขณะตี้ทำ อันนี้ก๋ำหนดเป๋นอานาปานสติ อันตี้หก เรื่องตี้สำคัญก็คือเรื่องของปัญญา เรื่องของปัญญาตี้หมายเถิงความฮู้ในสิ่งตี้ควรจะฮู้เต้าตี้เฮาจะฮู้ บ่ใจ้จะไปฮู้เหียหมดกู้เรื่อง มันเป๋นไปบ่ได้ โดยเรื่องตี้ควรฮู้นั้นสรุปอยู่ตี้ควรฮู้เรื่องก๋านดับตุ๊กข์ ซึ่งก็คืออริยสัจสี่ขององค์พระพุทธเจ้า เป๋นหลักปฏิบัติเปื้อก๋านดับตุ๊กข์ของอริยสัจสี่ สรุปอยู่ตี้ศีล สมาธิ ปัญญานั่นเนาะ ข้อตี้เจ็ด ตั๋วปัญญานี่หมายเถิงความฮอบฮู้ในสิ่งตี้ควรฮู้ ความฮู้ตี้จะเยียะหื้อเฮาดับตุ๊กข์ได้ บ่ว่าจะชั่วคราวหรือถาวร ซึ่งความฮู้ตี้จะเยียะหื้อเฮาดับตุ๊กข์ลงได้นั้น ก็คือความฮู้เกี่ยวกับชีวิต เกี่ยวกับโลก เกิดจากก๋านได้เฮียน เกิดจากก๋านได้ฟัง เกิดจากก๋านได้อ่าน แต่ญาติโยมเขาตังหลาย ตี้เฮาฟังรายก๋านวิทยุนี่ ความฮู้เหล่านี้เกิดจากก๋านตี้เฮาฟังอย่างถูกต้อง แล้วก็เอามาพิจารณาต๋ามเหตุต๋ามผล เกิดความเข้าใจ๋ตี้ถูกต้อง แล้วก็เอามาทดลองปฏิบัติ จ๋นเกิดความหันแจ้ง เฮาจะเอาความเจื้อจากต๋ำรา หรือว่าจากใผมา กาว่าจากสามัญสำนึกของเฮาเองนี่ มันก็บ่ใจ้เป๋นปัญญาโดยแต๊ เนี่ย ต้องเป๋นปัญญาต๋ามแนวอริยสัจสี่ ข้อตี้แปด เมื่อเอาความเจื้อตี้บ่ได้ประกอบด้วยปัญญา ก็บ่สามารถตี้จะดับตุ๊กข์ได้ ฉะนั้นเรื่องใดตี้เป๋นความเจื้อตึงหมดนี่ เฮาจะต้องวางไว้เหียก่อน จะไปฟั่งสนใจ๋มันเตื้อ เอาจริงเอาจังเตื้อว่ามันจะเป๋นอย่างใด ศรัทธาญาติโยมต้านตังหลาย เฮาก็ควรเจื้อในเรื่องตึงสี่อย่างนี้ คือ ตี้ทำหื้อเฮาเกิดปัญญา เจื้อกรรม เจื้อผลของกรรม เจื้อก๋านกระทำ ในตี้สุดก็จะต้องได้ฮับวิบากกรรมนั้นไป ข้อตี้เก้า ก๋านศึกษาเปื้อหื้อเกิดความเข้าใจ๋ในชีวิตโดยใจ๊หลักเหตุผล ก็มาสรุปอยู่ตี้ว่าก๋านเอาขันธ์ห้า คือรูปนาม ขันธ์ห้าประกอบไปด้วยรูป เวทนา สัญญา สังขาร วิญญาณ โดยสรุปก็คือรูปกับนาม รูปกับนามนั้นคือร่างก๋ายกับจิตใจ๋ของเฮาเนี่ย เอามาพิจารณาแต่ละอย่างละอย่าง ขันธ์ห้าก็คือรูป ก๋ายตั๋วเฮานี่ ก๋านฮับฮู้คือวิญญาณ สัญญาคือก๋านจ๋ำได้ ฮับตี้สิ่งตี้ฮับฮู้มา เวทนาคือความฮู้สึกต่อสิ่งตี้ฮับฮู้ สังขารคือก๋านกึ๊ดปรุงแต่ง โดยอาศัยธาตุตึงสี่นี่ เป๋นตั๋วพิจารณา อันตี้เป๋นของแข็งก็เป๋นธาตุดิน ตี้เป๋นน้ำของเหลว เป๋นความฮ้อนคือธาตุไฟ เป๋นลมนี่เป๋นก๊าซต่างๆ ตี้หมุนเวียนอยู่ในร่างก๋ายเฮานี่ มาปรุงแต่งเกิดขึ้นมา แสงมากระทบต๋า เกิดวิญญาณตางต๋า คือก๋านหันแสง เมื่อมีเสียงกระทบหู ก็เกิดวิญญาณตางหู แสงกระทบต๋า เกิดวิญญาณตางต๋า ก็คือจักษุวิญญาณ เสียงกระทบหู เกิดวิญญาณตางหู โสตวิญญาณเนี่ย กระทบหูดังกลิ่น ฆานวิญญาณ กระทบลิ้นชิวหา นะ ศรัทธาญาติโยม ตั๋วนี้มันเกิดขึ้นมาต๋ามกระบวนก๋าน มันมีของมันอยู่อั้นอยู่แล้ว แต่เฮาบ่ได้ตันพิจารณาบ่ดาย ข้อตี้ 10 เมื่อเฮาเข้าใจ๋ขันธ์ตึงห้าของเฮานี่แล้ว ว่ามันจะต้องอาศัยกั๋นและกั๋น เปื้อเกิดขึ้นมา กำนั้นเฮาจะเข้าใจ๋ทันทีว่าแต่ละขันธ์เนี่ย มันบ่ได้เป๋นตั๋วต๋นของมันเลย มันอาศัยสิ่งอื่นตังนั้น ต๋าก็อาศัยฮูป มันอาศัยกั๋นและกั๋น อันนี้เป๋นกำสอนของตางพระพุทธศาสนา เข้ามาตางประสาทตึงหก นะ มันจะดับไปอย่างใดอะ ศรัทธาญาติโยม มันก็ดับไปตี้ก๋านปรุงแต่งปู้น ต๋ามันมีหน้าตี้ดู มันก็หันอย่างนั้นนะ นะ เห็นสักแต่ว่าเห็น ได้ยินสักแต่ว่าได้ยิน แต่ว่าถ้าหันแล้วไปกึ๊ดปรุงต่อนี่ มันจะทำหื้อเกิดปอใจ๋บ่ปอใจ๋ มันจะทำหื้อเกิดสุขหรือว่าเกิดตุ๊กข์ ได้ยินสักแต่ว่าได้ยิน แต่ถ้าได้ยินแล้วไปกึ๊ดปรุงแต่งต่อ มันก็เป๋นตุ๊กข์หรือเป๋นสุข บางทีสิ่งตี้ปอใจ๋ก็เกิดความสุข ได้ยินสิ่งตี้บ่ปอใจ๋ก็เกิดความตุ๊กข์เนี่ย ข้อตี้ 11 เมื่อจิตเฮาพิจารณาเพียงแต่สิ่งปรุงแต่ง เมื่อสิ่งปรุงแต่งหื้อเกิดขึ้นเป๋นจิตขึ้นมาแล้วก็บ่สามารถจะตั้งอยู่ได้ตลอดไป มันเป๋นอมตะ บ่เมินบ่นานมันก็ดับไป อย่างญาติโยมได้ยินต้นชั่วโมงตะกี้เป๋นสวดมนต์ดับไป บ่าเดี่ยวนี้เสียงไมค์เข้าไป เสียงอาตมาอู้ และหำสักกำก็จะจบ เนี่ย มันเกิดขึ้นดับไป เกิดขึ้นดับไปทุกขณะ เหมือนลมหายใจ๋เฮาเนี่ย เกิดขึ้นทุกขณะเลย นะ ต่อมาข้อตี้ 12 ก็คือเฮาต้องขจัดอวิชชา คือความบ่ฮู้ตี้มีในตั๋วของเฮาออกไปเสียก่อน อวิชชาในตี้นี้เป๋นตั๋วบัง คือความยึดถือว่าร่างก๋ายจิตใจ๋เป๋นของเฮาเนี่ย เป๋นตั๋วอวิชชา ยึดเข้ายึดเข้าจ๋นเกิดความตุ๊กข์ขึ้นมา ตั๋วอวิชชานี่ทำหื้อเฮาเข้าใจ๋ผิด นะ ท่านผู้ฟังญาติโยม ข้อตี้ 13 ข้อสุดท้าย เมื่อเฮาเข้าใจ๋ร่างก๋ายจิตใจ๋ หรือว่าขันธ์ห้าตั๋วนี้ นะ เฮาก็เข้าใจ๋ว่ามันเป๋นเพียงแค่สิ่งตี้ปรุงแต่งขึ้นมาชั่วคราว บ่ได้เป๋นอัตต๋าตี้จะมั่นคงอยู่ได้ตลอดไป เฮาก็มาพิจารณาโดยสมาธิ พิจารณาร่างก๋ายจิตใจ๋ของเฮาเนี่ย แต่ละขันธ์เนี่ยต้องอาศัยกั๋น เปื้อหื้อเกิด อาศัยสิ่งนี้ เถิงเกิดสิ่งนี้ เนี่ย ท่านผู้ฟัง ถ้าบ่มีสิ่งนี้มันก็บ่เกิดเยียะ มันมีปัจจัยปรุงแต่งขึ้นมาต๋ามธรรมชาติ เป๋นธาตุต๋ามธรรมชาติเต้าอั้น มีเอาไว้หื้อหลอกจิตเฮานะ มันเป๋นสมมุติชั่วคราว ถ้าเฮาเข้าใจ๋อย่างอี้ ถ้าจิตยอมฮับความจริงอย่างนี้ มันก็จะคลายความยึดมั่นถือมั่นในขันธ์ห้า ในตั๋วเฮาลงไป เมื่อจิตบ่มีความยึดมั่นถือมั่น ความทุกข์มันจะเอาตี้ไหนมาเกิด มันบ่มีจุดเกิด มันบ่มีจุดปะทุขึ้นมา มันก็ดับไปตี้หั้นเลย อันนี้คือหันธรรมละ เนี่ย ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เนี่ย คือหันธรรมตั๋วนี้ คลายจากความยึดมั่นถือมั่น เมื่อบ่มีตั๋วยึดมั่นถือมั่น มันก็บ่มีความโศกเศร้าเสียใจ๋ ความดีใจ๋ ผิดหวัง ร้องไห้ หัวเราะ มันก็บ่มี มันดับไปตี้หั้นทันที เข้าใจ๋ว่าสิ่งเหล่านั้นเป๋นชั่วคราว นะ เมื่อจิตบ่มีความทุกข์ มันก็สงบเย็น มันก็เป๋นอุเบกขา อันนั้นก็เป๋นหนตาง เป๋นแนวตาง อันเนี้ยหันแจ้งในอริยสัจสี่ ต๋ามแนวตางขององค์พระสัมมาสัมพุทธเจ้า ในตี้สุดก็เกิดดวงต๋าหันธรรมขึ้นมาแล้ว ท่านผู้ฟังญาติโยมเนาะ เอาละ พอเวลาแล้วก็ตี 5 กับ 49 นาที ก็ประชาสัมพันธ์ก่อนตี้จะเปิดสายในเวลาตี้เหลือนี้ เปิ้นฝากฮอมเมื่อแต่ว่าวันซืนก็ จื้อกับซองก็ยังมี เปิ้นฝาก ร่วมบุญมา ก็วันตี้ 9 กันยาเดือนหน้านี่นะ ใผจะไปร่วมกิจกรรมก็เจริญปอนเน่อ เปิ้นไปเยียะอะหยัง ใค่หันก็ไปผ่อ เปิ้นไปเยียะอะหยัง ใค่ฮู้ก็ไปฟัง นี่เนาะ ใค่หันก็ไปผ่อ ใค่ฮู้ก็ไปฟัง เปิ้นเยียะอะหยังกั๋น วันตี้ 9 ก็เจริญปอน ใผว่างก็ไป ตี้ม่อนพระศรีสองเมือง ส่วนวันตี้ 14 กันยานั้นก็เป๋นวันตี้เปิ้นจะตาน ตานธรรม ตานสังฆทาน ตานขันข้าว ในวันตี้ 14 ก็ตลอดทั้งวัน ส่วนวันตี้ 9 นี่ก็ใผไปเวลาใดก็ได้ แต่ว่างานมีภาคบ่าย ประมาณเตี้ยงเกิ่งบ่ายโมง วันตี้ 9 นะ จ๋ำวันจ๋ำเวลาดีๆ จะไปสับสนเนาะ ฟั่งโทรเต๊อะ อู้บ่จบเต๊อะ อู้จบก่อน ก้อยโทรมา อู้หื้อหมด ถ้าได้บอกเบอร์ก้อยโทรมาเนาะ ถ้าบ่ตันก็คือแปลว่าบ่ได้โทรอี้นะ วันตี้ 9 นี่ก็ใผไปมางายก็ไปร่วมมางาย ใผไปมาตอนก็ไป แต่ว่าเวลาเปิ้นเริ่มบ่ายโมงเกิ่ง วันตี้ 9 กันยา ส่วนวันตี้ 14 นี่ อันนี้ก็วันค่ำ ใผไปมางายก็ตานมางาย ไปมาขวายก็ไปตานขวาย ไปมาตอนก็ตานมาตอน ไปตานธรรม ตานสังฆทาน วันตี้ 14 กันยา ตี้ม่อนพระศรีสองเมือง อันนี้จะตานทำบุญอุทิศหาพระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าท่านเจ้าคุณมหาทรัพย์นรินทร์โท อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าอาวาสวัดป่างิ้ว แล้วก็หลวงพ่อพระครูมงคลศิลวงศ์ หรือว่าพระเดชพระคุณพระเทพวิสุทธิคุณ เดิมอดีตเจ้าคณะอำเภอดอยสะเก็ด สมณศักดิ์หลังสุด เปิ้นมรณภาพในสมณศักดิ์ ในราชทินนามตี้พระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ แล้วก็จะทำบุญอุทิศหาป้อแม่ญาติปี้น้องญาติโยม บรรพบุรุษตังหลายตี้ได้เสียชีวิตบนถนนสายดอยสะเก็ดเวียงป่าเป้า นะ เจียงใหม่เจียงฮาย ดอยนางแก้วนี่ ตี้เปิ้นเสียชีวิตไป ก็บ่ล้ำมีได้ตานอี้กำเตื้อเนาะ ครั้งนี้คงเป๋นครั้งแรกอะ ตี้ตานหาคนตี้เถิงแก่กรรมไปตี้ดอยนางแก้ว เพราะว่าถนนแล้วละ สะดวกญาติโยมเนาะ เดินทางถนนสี่เลน ใผตี้เกยไปช่วงเป๋นขี้เปอะ ไปบ่าเดี่ยวนี้เฮาจะมาหัน โอ้ เปิ้นแป๋งแล้วหมดแล้วโลนี่ ตางนี่ แล้วหมดละ ศรัทธาญาติโยม สะดวกสบาย เหลืออย่างเดียวคือติดไฟกับทาสีเต้านั้นน่ะ หมู่นั้นนี่แล้วหมดละ เดินทางสะดวกสบาย ก็ประมาณ 90 เปอร์เซ็นต์เนาะ เหลือตังดอยสะเก็ดนิดหน่อย แต่ว่าบ่มีขี้ฝุ่นละ บ่ได้จอดรอกั๋นละ เมื่อก่อนจะไปข้าม จะอัน ข้ามสะพานข้ามขัวนี่ต้องจอดรอกั๋น ฝั่งปู๊นรอ ฝั่งเพไปก่อน ก็เดี๋ยวก็ตึ๊ดฝั่งปู๊น หื้อฝั่งเพไป บ่าเดี่ยวนี้วิ่งสะดวกสี่เลนสุดสาย ต่างคนต่างวิ่งละนะ สะดวกสบาย ใผขี่จ๊าก็หลบซ้าย เลนขวาก็มีไว้แซง แซงแล้วก็หลบซ้าย สะดวกสบาย รถก็บ่ปอนักนะ ถ้าไปก็เกียมจ้องไปตวยยากั๋นยุงเนาะ บนดอยเกียมไว้ ไปเถิงปุ๊บก็ก่อนลงรถก็ทายากั๋นยุงก่อน แมงนัก ยาทาไว้ก่อน ยุงก้าหยังก้า คนเฒ่า แมงหยังขบมามันลำบาก มีจ้องมีหยัง ห่อข้าวไปคนเดียวเนาะ ห่อข้าวของใผของมัน ตึง 2 วันอะ บ่มีโฮงตาน บ่มีหยังเลี้ยงนะ มันจะไป โอ้ เปิ้นบ่มีหยังเลี้ยง ก็ของส่วนก๋าง บ่ใจ้มี บ่ใจ้เป๋นมีศรัทธา ห่อไปน่ะดี เถิงเวลาเฮาก็เตกิ๋นของเฮาไป กิ๋นไผกิ๋นมันนะ เอาละ ค้างแถม 5-6 นาที เอา จะโทรก็โทรเลย ได้สักสายสองสาย 0998366322 ก็ช่วงนี้ญาติโยมจะไปขนทรายก็ไปได้ตลอดเน่อ รวมกลุ่มกั๋นไป 5 คน 10 คน ห่อข้าวไปตวย ขนทรายเหียเผื่อเข้าตอนแล้วก็ปิ๊กบ้าน เอา บ่รอจ๋นเถิงวันงานก็ได้ ได้บุญตลอดนะ ม่วนดี ศรัทธาญาติโยมก็ทำเหีย ถ้าเปิ้นแล้ว เฮาก็บ่ได้เยียะ เออ เปิ้นปอแล้วละแต๊ เอ็ดเต้าอั้นน่ะ บ่ได้ลงมือ บ่ได้ทำนะ เถิงเวลา เออ ไปหันไป เออ เปิ้นปอแล้วละหน่อย จะบ่มีเรื่องหยังเล่าหื้อลูกหลานนะ ถ้าบ่ได้ไปทำนะ เจริญปอน ไหว้สาเจ้า เจ้าพระครู ไหว้สาเจ้า มาจาใด แม่บัวเขียว บัวดอย ฝนตกอยู่เจ้า ตกอยู่นะ ตี้ว่าฝนตกก่อ บ่มีเลย บ่มีเลยเจ้า ตกตะวา แม่เจ้านี่บ่มี โอเดอร์ ไหว้สาเจ้า โมทนา ห้วยส้มป่อย ฟังตึงวัน แม่บัวเขียว บ้านห้วยส้มป่อย ดอยแก้ว จ๋อมตอง 0998366322 วันนี้ก็ตั้งตี 3 ตี 4 บ่ได้เข้ารายก๋านสักกำ เออ เพราะว่าอากาศบ่เอื้อเนาะ เป๋นนั้น ดังบ่โล่ง ดังตัน อู้ไปก็เสียงมันบ่ม่วน อึมอึ อย่างเปิ้นอู้ เปิ้นบีบฮูดังนี่ ก็หามาดีเมื่อ 4 โมงป๋ายนี่ กิ๋นน้ำอุ่น กิ๋นหยังก็โล่งแล้ว เออ อากาศมันเปลี่ยนเนาะ เจริญปอน ไหว้สาเจ้า บ่ได้อู้กะหลอก แค่นพระครูเมินเนาะ อ๋อ อีแม่โทรบ่ติด แม่ทะเนาะ เจ้า อยู่อำเภอแม่ทะ ลำปางนี่ เจ้า ฟังจากสถานีไหน ไปทำบุญนี่ ถ้าใก้ๆ นี่แม่ใค่ไปแล้ว มันอยู่ไก๋เนาะ อยู่แม่ทะนี่เนาะ อ๋อ ฟังสถานีไหนนี่ แม่ฟังสถานีแดนดินถิ่นล้านนา โอ้ พดไปแถวปุ้นก่อนแต๊ เจ้า แม่เจ้าน่ะ แม่เจ้า แม่เจ้า แม่ฟังคืนเนี่ย แล้วแม่คืนนั่นก็ฟัง 101.25 เจ้า ก็ถ้าเริ่มวันตี้ 1 ก็ฟังตี้วัดบุญญาวาสหั้นนะ เจ้า เปิ้นจะเริ่มวันตี้ 1 1 กันยา เจ้า นะ เจ้า เออ โมทนา เข้าใจ๋ดี ท่านพระครู สาธุ เปิ้นก็สอนดีทุก ฟังทุกต๋นทุกองค์ ฟังอีแม่ฟังมาตลอดอะเจ้า โมทนาเน่อ สาธุ เจริญปอน ครับผม ท่านพระครู อัน ฝนตกละ ตกละ ท่านพระครู ฤดูเปิ้นเนาะ ไม่ใช่ หน้าเปิ้น เจ้าหลวงครับ เจ้าครับ ครับ เออ หน้าเปิ้น ฤดูเปิ้น หน้าฝน ครับ หน้าฝนก็ต้องฝนตก นอนงอนแล้วง่วง อะไรอย่างเงี้ยครับ เออ มันเนี่ยลูกตัวนอนกิ๋นข้าวนอนกิ๋นน้ำ พวกมันก็จะได้ปาเมียไปละปูนละมัด ท่านพระครู ใผปาไป อันลูกนะครับ นะกะ อ่ะกะ ลูกจะปาไป เจ็บก๋าย เจ็บก๋ายแล้วก็กลัว เฮ้ย นะ อ๋อ ยังเลย เงินบ่ค่อยมีอยู่ ก็ยืมสักพัน ล้านไหนบอก อดเอาเน่อ ลูกเต้ามีไหนอะ ครับ ลูกเต้ามีไหน ฮะ ลูกเต้าก็มีเนี่ย ก็น่ะกะ ขายแม่เนี่ยครับ อ๋อ ก็น่ะ ลูกเต้าดูแลกะ เงินก็มีไปเซาะยืมอยู่ครับ เขาก็ดูแลอยู่ ยินดีเน่อ อยู่ดีมีสุข หมดเวลาเหียละ ญาติโยมก็ขออนุโมทนา ลาศรัทธาไปก่อน โชคดีมีชัย อายุ วัณโณ สุขัง พลัง